কিতা রে ও ভাই, মাথা বড় দুখায় রায়। কিতা, কিতা অইছে? কও চাইন ভাইরে। আপনারে কিতা কইমু ভাই সাব? কেআরআর, কেআরআর, কেআরআর। বেচারিয়ে কেআরআর ভিসায় এন্ট্রি পাইছিল, আমি আছলাম ডিপেন্ডেন্ট। পয়সা দিয়া আইজ লন্ডনে এখান ঘরও পাইয়ার না। যে কোম্পানিয়ে আনলো স্পন্সর দিয়া, কোম্পানিরও কুনু হদিস নাই। ভাইরে ও, বড় ভালাউ আছলাম দেশো। ধানর জমিন, গরু, ছাগল, খেত খামার হকলতা বেচিয়া টেকা 30-40 লাখ টেকা খরচ করি আইয়া দুমায় আন্দাইর, কুনু পথ পাইয়ার না। দেশো বউত ভালা আছলাম রে ভাই সাব, বউত ভালা আছলাম। গেছে বারো চাইরটা গরু পালছিলাম, চাইর গরু থাকিয়া 4 লাখ টেকা লাভ করছি। ইফিরে যদি এক 10টা গরু পালিলিতাম, নাইলে টেকা 10-12 লাখ টেকা এক বছরে কামাইতে পারতাম। আর ই যে 30 লাখ টেকা খরচ করছি, ইগুনতে রীতিমতো যদি এক 2 থাকি 3 খান বছর যদি বড় একটা ছাগল বা গরুর খামার করতাম পারতাম, কোটি টেকা আসলে বেশি দূরই আছিল না। এই লন্ডন ইনতে খালি ভিডিওত সুন্দর সুন্দর ফটো অকল খালি দেখাই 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 দেশর মানুষ অকলরে পাগল বানাইর। আর দেশর মানুষ ভিডিওত দেখে লন্ডন সুন্দর, আর পাগলর লাখান আইয়াও, আমার লাখান আইয়াও, অউ লাখান মাথা কুটে আর জুকায়। ভাই সাব, দোয়া করইন যেন যাইগি। দর্শক, লগে থাকবা, মজা পাইবা। অখন থাকি short video, short short. আমরা আছি আপনারার লগে।